이제 2부 순서 제가 마지막이네요. 오늘 1부, 2부 즐거우셨나요? 예. 그럼 어떻게 3부, 4부로 달려갈까요? 예. 네, 그래요. 좋습니다. 3부, 4부는 이제 자유입니다. 이제 3부, 4부는 자유롭게. 아니 더 계셔도 된다면 계속 네. 진행할 건데 바쁘신 분은 그냥 살짝 나가주세요. 네. 그래야 좀 분위기가 안 깨져. 네, 네, 네. 아시겠습니까? 제가 계속 진행할게요. 네. 부르실 노래. 안동역에서 가겠습니다. 네, 안동으로 가보겠습니다. 네. 왜 이렇게 멀리 가요? 어제 대전역으로 가세요. 바꿔오려면 돼요. 진성 씨도 이게 센스야. 대전은 대전역으로 바꿔서 해요. 아시겠죠? 대전역. 네. 대전역으로 예. 가보겠습니다. 원키. 네. 네. 갑시다. 같이 불러주세요. 자, 서정욱 씨 나와서 놀아주세요. 자, 스테이지로 나와주세요. 스테이지로. 자, 일로 오시겠습니다. 이쪽으로. 자, 일로 오시는 분 선물 있어요. 일로 오시는 분 선물. 자, 선물 있습니다. 일로 오세요. 춤추시는 분 마지막에 선물 있어요. 선물. 여섯 분. 아무한 merce였나 천년이 내리는 날 안동역 앞에서 만나자고 약속한 사람 새벽부터 오는 눈이 무릎까지 떴는데 안 오는 건지 못 오는 건지 오지 않는 사람은 한바퀴 내 마음만 못 보는가 기적 소리 끊어진 밤에 Ladies and gentlemen, how are you? 오늘 일본어 문화센터에 오신 여러분들 환영합니다. 즐겁게 가시는 순간까지 행복하게 신나게 흔들어 주시고 신나게 놀아주세요. 자, 아직까지 안 나오시는 분이 계시네요. 어차피 지워야 할 사랑은 꿈이었나 천문이 내리는 날 인물 앞에서 만나자고 약속한 사람 새벽부터 오는 눈이 무릎까지 떴는데 안 오는 건지 못 오는 건지 내가 없는 사람아 기다리는 내 마음만 놓고 넘는다 밤이 깊은 인모라도의 교실에서 기다리는 내 마음만 놓고 넘는다 밤이 깊은 인모라 문화센터에서
노래가 원곡이 여기서 시작됐어요. 이거 부부와 같은 노래를 만들어 달라고 해서 만들어진 게 그 노래예요. 파라포 이렇게 해야 돼. 이건 왜 해요? 파라포 이 나이 먹도록 세상은 잘 모르나 보다. 진심을 다해도 나에게 상처를 주네. 이 나이 먹도록 사람은 잘 모르나 보다. 사람은 보여도 마음은 보이지 않아. 이 나이 되어서 그래도 당신을 만났어. 고맙소 내 사랑아오. 술 취한 그날과 선생님 눈물을 흘릴 때 내 손을 감싸며 괜찮아 울어준 사람. 세상이 등져도 날아서 함께 할 거라고. 등 뒤에 번지던 눈물이 참 뜨거웠어. 이 나이 되어서 그래도 당신을 만났어. 고맙소 늘 사랑하오. 못난 나를 만나서 긴 세월 고생만 지긴 사람. 이런 사람이라서 미안하고 아픈 사람. 나 당신을 위해 살아가겠어. 남겨진 세월도 함께 갑시다. 고맙소 늘 사랑아.